어렸을 때 하고 안 했었으니까 찍으면서 뭔가 추억들이 멍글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 멍요청해주신 구독자분들에게도 감사드리고, 영상 시청해주신 여러분들에게도 감사드립니다. 그리고 제가 요즘에 댓글을 못 달고 있거든요. 일단 제가 댓글은 계속 보고 있어요. 하루에 한 번씩 보는 느낌. 어쨌든 계속 보고 있지만 댓글을 못 달고 있는 점 죄송합니다. 왜냐면 요즘 귀차니즘이 너무 심해가지고 못 달고 있습니다. 죄송해요.